ขมอำลำ สวัสดีครับ สวัสดีพ่อแม่พี่น้องสู่ผู้สู่คนครับผม พบกับผมบ่าวจอยแชนแนล มาพี่น้องมา มื้อนี้บ่าวจอยเด้ก้อยเนื้อพี่น้อง ก้อยเนื้อแบบสดๆ ใหม่ๆ คือเก่าพี่น้อง ใส่ตับนำเด้อพี่น้อง ตับแล้วก็คันแทนาจักหน่อยพี่น้อง คันแทนาตอนน้อยๆ เด้อพี่น้อง แล้วก็แกล้มกับมะระ แล้วก็บักพริก พริกหยวก พริกตัวนี้ก็อยากเผ็ดๆ จักหน่อย เผ็ดนิดนึงพี่น้อง แล้วก็พริกแดงเฮา แล้วก็พริกหวานกับสลัดคอส แล้วก็มีบักแตงกับบักเขือนำพี่น้อง มาแซ่บๆ กับบ่าวจอย จวดครับผม มื้อนี้ได้แนวแกล้มเด้อครับผม ยกสูงบ่ได้พี่น้อง เดี๋ยว AI แบน อู้ย โบกใหญ่ขนาดครับดอกนี้ จวดครับพี่น้อง มาครับมา มะระจิ๋ว เอามาแบบพอดีอยู่กับก้อยเลยพี่น้อง ขมอำลำ เบิ่งพี่น้อง จวดมาก ตักกับก้อยคำใหญ่ๆ ลำพี่น้อง เบิ่ง คำนี้ ปั้นข้าวเหนียว ยุบแนวสิครับผม ตาลายเลยพี่น้องเด้อ เจอเข้าไปเบรกเดียว ของแท้ครับผม ขมลำ ลอง เอามาละ อุ้ย คำนี้พี่น้อง จวดครับผม พี่น้อง จวดครับผม แซ่บคักอีหลีพี่น้องเอ้ย ก้อยขมมันนะพี่น้องเนาะ เอ้า ผิดพลาดประการใด บ่าวจอยขอโทษขออภัยหลายเด้อครับผม บ่าวจอยฝากกดไลค์กดแชร์ ฝากกดติดตาม เป็นกำลังแรงใจบ่าวจอยแชนแนลเด้อครับผม พบกันใหม่คลิปหน้าครับผม สวัสดีครับ